많은 사람들이 수색을 계속한다. 오래전에 남겨진 비밀들을 찾기 위해서. 우리가 알고 있던 문명이 끝장나기 전 죽어가는 세상에서, 오랫동안 버려진 폐허에서 유물들이 기다리고 있다. 번뜩이는 눈들로부터 잘 숨겨진 채로. 우리들의 세계에는 오직 방사능, 추위, 황량함, 그리고 죽음뿐. 냉전이 핵전쟁으로 인해 끝나버린 날로부터 대체 몇 년이나 지나버린 걸까? 15년? 아니면 20년? 우리는 사람들을 폐허에서 이끌어낼 길을 찾고 있다. 과거의 수수께끼들을. 하지만 가끔 우리는 옛 격언을 잊곤 한다. 황무지에서 계획대로 되는 일은 없다는 것.